కాకినాడ జిల్లాలో ఉన్న అందరికీ జన విజ్ఞాన వేదిక కాంపిటీషన్స్ గురించి చెప్తున్నాను. ఒకటే డాక్టర్ బ్రహ్మారెడ్డి గారు వెన్నుపూసల ఆయన యూట్యూబ్ ఛానల్ ఉంది. అందులోంచి 3 వీడియోస్ విని దాని గురించి మీ అభిప్రాయం రాయాలి. ఎస్ఆర్ రైటింగ్ ఎవరైనా రాయొచ్చు. రెండోది పిల్లలందరికీ అంటే స్కూల్ పిల్లలు కానీ కాలేజీ ఇంజనీరింగ్ ఏ కాలేజీ చదువుకున్నా స్కూల్కి వెళ్తున్న వాళ్ళందరూ కూడా డ్రాయింగ్ వేయాలి. టాపిక్స్ వచ్చి విద్యార్థుల మీద ఒత్తిడి ఏముంటది, ప్రకృతి గురించి, సైన్స్ గురించి, మూఢనమ్మకాలు. ఏ టాపిక్ గురించి అయినా సరే రాసి 20వ తారీఖు లోపు మే 20వ తారీఖు లోపు ఆన్లైన్ jvv@gmail.com దానికి పంపించండి. బహుమతులు ఇస్తారు 24వ తారీఖు.